이제 설탕을 뿌릴거야. 기차에 설탕을 뿌려요. 솔솔솔! 와우! 같이 동생도 뿌려봐. 할 수 있어? 설탕을 뿌려야돼. 설탕. 이 안에 숨어야 하는데. 으 네 오니 p 나 키 사탕을 으 뭐 어때 뭐 시죠 어 링크 쩍 이거 어디에 오 이렇게 할까 좋아 아 이 열이 없던 아 초록색 붙여서 쳐다 하나 어디갔어 뭐 붙이지 짜 봐 이번엔 이렇게 맛있는 냄새? 응 한번 이렇게 있잖아 응 여기다가 하얀색 잡아 됐어? 좋아 한자마자 retirement 완성 이제 하나 먹어볼까? 푹푹푹 쿠키 했죠 완성 먹봐 난 설탕 먹어볼게 설탕 무슨 맛일까? 어때? 응 이거 할거에요 달콤해? 새소리는? 설탕 설탕 먹어 아이아이 엄마 맛있어 하탕 맛있어? 음 이제 먹어보자 음 이거 이거 그래 하탕이다 완전 달콤한 기차다 달콤한 기차 엄마 떼지요 언제 떼지요 언제 떼지요 엄마 달콤한 기차야 달콤 기차 맛있어 맛있어 바이바이